భగవంతుడు నీకు సంతానం ఆలస్యంగా ఇస్తున్నాడంటే నువ్వు పూర్ణ పుణ్యవతివని లెక్క. ఇన్నాళ్ళు నీకు పిల్లలు పుట్టట్లేదనే కారణం చేత ఎన్ని నోములు నోసావు, ఎన్ని పూజలు చేశావు, ఎన్ని వ్రతాలు చేశావు, ఎంతమంది సాధువుల యొక్క పాదాలు గడిగావు, ఎంతమంది తోటి వేదాశీర్వాదం తీసుకున్నావు, ఎన్ని దేవాలయాల దర్శనాలు చేసుకున్నావు, ఎన్ని పుణ్యతీర్థాలు సేవించావు. ఇంతటి మహిమ చేత పుట్టినటువంటి బిడ్డ ఎంత గొప్పవాడై పుడతాడు. ఇన్ని నోములు నువ్వు నోయవలసి ఉన్నది కాబట్టే ఇన్ని రోజులు భగవంతుడు నీకు సంతానం ఇచ్చిలేడని చెప్పి కౌశల్యాదేవి ఒకానొక సందర్భంలో నారదంతోన బాధపడుతుందంట. నారద, ఇంత గొప్ప ఇక్షాకు వంశం రఘువంశానికే నేను కోడలిని. ఈ వంశజులు ఎన్నో దాన ధర్మాలు చేసి ఉన్నారు. భలే నేను పాపినై ఉన్నను. ఈ వంశంలో అడుగిడిన తర్వాత ఈ వంశం యొక్క ప్రతిష్ట, ఈ యొక్క ధర్మం నాకును ఆవరణం చెందుతది కదా, ఎందుకు నాకు పిల్లలు పుట్టట్లేదని నారదుని అడుగుతున్నామే. అప్పుడు నారదుడు చెప్తాడు, అమ్మా